స్టార్ న్యూస్ తెలంగాణకి స్వాగతం. తన పొలం మీదుగా మట్టి తరలించొద్దని చెప్పినందుకు వ్యక్తిపై దాడి. అక్రమ ఇసుక రవాణా గురించి అధికారులకు ఫిర్యాదు చేశాడన్న అనుమానంతో కర్రలతో దాడి. జగిత్యాల జిల్లా వెల్గటూర్ మండలం పైడిపల్లికి చెందిన ఎనగందుల రమేష్ అనే వ్యక్తి పొలం మీదుగా పైడిపల్లి శివారులోని చెరువు నుండి అక్రమంగా మట్టిని తరలించిన వేముల గురువయ్య అతని కుమారులు తన పొలం నుంచి ట్రాక్టర్లు జేసీబీలు వెళ్తే పొలం పాడవుతుందని అభ్యంతరం తెలిపిన రమేష్ ఈ విషయంపై మాట్లాడదామని పిలిచి రమేష్ పై విచక్షణ రహితంగా దాడి చేసిన వేముల గురువయ్య అతని కుమారులు మహేష్ ప్రశాంత్ తీవ్ర గాయాల పాలైన రమేష్ ఫిర్యాదు మేరకు గురువయ్య అతని కుమారులపై కేసు నమోదు చేసిన పోలీసులు ఏ